గుడ్ ఈవినింగ్, వెల్కమ్ టు దిక్సూచి. 18 సంవత్సరాలుగా మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ రంగాల్లో నెంబర్ 1గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ విలువలతో కూడిన విద్యను అందించడమే ఆశయంగా ఉన్నత విద్య, సమాజం పట్ల చక్కని అవగాహన, విద్యార్థులను ఉన్నత ఉద్యోగులుగా తీర్చిదిద్దాలన్న తపన సన్ ఇంటర్నేషనల్ని ప్రగతి బాటలో నడిపిస్తున్నాయి. దేశంలో ప్రముఖ 5-స్టార్ హోటల్స్ మరియు మల్టీనేషనల్ కంపెనీలతో పాటు విదేశాల్లో సైతం కొన్ని వేల మంది విద్యార్థులకు ప్లేస్మెంట్స్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్కి దక్కింది. సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ ప్రోగ్రాంల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ జాస్తి శ్రీకాంత్ గారు మనతో పాటు స్టూడియోలో ఉన్నారు. వారిని అడిగి మరిన్ని వివరాలు తెలుసుకునే ముందు కాలేజీకి సంబంధించిన ఏవి ఒకసారి చూద్దాం. Never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood. I chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion, was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest.
We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. Sun International Institute of Tourism and Management, Vishakhapatnam, Rishikonda, Hyderabad. సన్ ఇంటర్నేషనల్ అందించే కోర్సెస్కి సంబంధించి ప్లేస్మెంట్స్కి సంబంధించి మనతో పాటు మాట్లాడడానికి చైర్మన్ శ్రీకాంత్ గారు ఉన్నారు. వెరీ గుడ్ ఈవినింగ్ శ్రీకాంత్ గారు. గుడ్ ఈవినింగ్ అండి. సో మీతో మాట్లాడే ముందు ముందుగా ఒక కాలర్ ఉన్నారు, వాళ్ళు తీసుకుందాం. శ్రావ్య ఉన్నారు. శ్రావ్య హలో. నమస్తే అండి. నమస్తే శ్రావ్య గారు. సార్, మా చెల్లి వాళ్ళ బాబు ఇంటర్మీడియట్ కంప్లీట్ అయిందండి. ఓకే అండి. తను బైపీసీ చేశాడు. ఓకే అండి. వైజాగ్ లో మీ కాలేజ్ షోస్ ఎక్కువ చూసాను సార్. ఓకే అండి. బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ ఆల్రెడీ మా దగ్గరలోనే ఒక బాబు అక్కడ చేస్తున్నాడు. ఓకే అండి. ఆ కోర్స్ గురించి డీటెయిల్స్ కనుక్కుందామని కాల్ చేస్తామండి. తర్వాత ఫ్యూచర్ ఎలా ఉంటుంది, వీళ్ళకి ఇంటర్న్షిప్స్ ఇలాంటివి ఉంటాయా? తప్పకుండా శ్రావ్య గారు. ఈ కోర్సు బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అన్న ప్రోగ్రామ్ 3 ఇయర్స్ డిగ్రీ ప్రోగ్రామ్ అండి. ఎనీ అదర్ డిగ్రీ లాగానే 3 ఇయర్సే ఉంటుందండి. 6 సెమిస్టర్స్లో ఉంటుంది. ఇది విశాఖపట్నంలో ఆంధ్ర యూనివర్సిటీ అఫిలియేషన్ అండి. అదే హైదరాబాద్ అయితే కనుక ఉస్మానియా యూనివర్సిటీ అఫిలియేటెడ్ అండి. సో మీకు ఈ కరికులం ఎలా ఉంటుందంటే, 6 సెమిస్టర్స్లో సెకండ్ సెమిస్టర్ నుంచి పిల్లల్ని మనం ఇంటర్న్షిప్లు ఎక్కువ పెడతాం అనమాట. అంటే వాళ్ళకి వర్క్ ఎలా ఉంటుంది, ఏంటి, వాళ్ళు ఎక్కడ వర్క్ చేస్తారు, ఇన్ ఫ్యూచర్ వాళ్ళు ఎక్కడైతే వాళ్ళకి జాబ్స్ వస్తాయి అన్న ప్లేసెస్లో వాళ్ళకి వర్క్ చేస్తాం. ఫర్ ఎగ్జాంపుల్ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేసిన పిల్లలకి ఇవాళ రోజున కార్పొరేట్ హాస్పిటల్స్లో, కార్పొరేట్ సెక్టర్స్లో, అలాగే గవర్నమెంట్ హెల్త్ ఆర్గనైజేషన్స్లో, ఇలాగా కాకుండా ఫార్మసిటికల్ కంపెనీస్లో, అలాగే మంచి మంచి పెద్ద పెద్ద కంపెనీస్ లైక్ బ్రిటానియా, క్యాడ్బరీస్, నెస్ట్లే ఇలాంటి కంపెనీస్లో వీళ్ళకి ఉద్యోగాలు వస్తాయండి. అందుకని చెప్పి అలాంటి ప్లేసెస్లోనే వీళ్ళకి ఇంటర్న్షిప్ కూడా పెడతాం. సో సెకండ్ సెమిస్టర్ నుంచి 6 మంత్స్ సెమిస్టర్లో ఎవ్రీ సెమిస్టర్ 2 మంత్స్ వీళ్ళు ఇంటర్న్షిప్స్ చేస్తారండి. సో అలాగా 5 ఇంటూ 2 సెమిస్టర్స్ 5 ఇంటూ 2 మంత్స్ టోటల్గా 10 మంత్స్ వీళ్ళు టోటల్గా ఇంటర్న్షిప్ చేయడం మూలంగా వీళ్ళకి వర్క్ మీద చాలా మంచి నాలెడ్జ్ వస్తుంది. అంటే ప్రాక్టికల్ నాలెడ్జ్ చాలా విపరీతంగా పెరుగుతుందండి. ఇవాళ రోజున నీట్ ఎగ్జామ్స్ రిజల్ట్ వచ్చినాక చాలామంది పిల్లలు ఎంబీబీఎస్లో సీట్ రాని వాళ్ళు, అత్యధిక శాతం మంది పిల్లలు ఇవాళ రోజున బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ లేకపోతే బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీకి కానీ వస్తున్నారు. ఎందుకంటే ఈ కోర్సెస్ రెండు కూడా 100% ప్లేస్మెంట్. అంటే కోర్స్ కంప్లీట్ అవ్వగానే ఎట్టి పరిస్థితుల్లో కూడా ఉద్యోగం వచ్చే కోర్సులు, అది కాకుండా సన్ ఇంటర్నేషనల్లో జాయిన్ అవ్వడం మూలంగా ఇలా చదువుకునేటప్పుడే వర్క్ చేస్తూ ఉంటారు, చదువుకునేటప్పుడే డబ్బులు కూడా సంపాదిస్తూ ఉంటారు. కాబట్టి దే ఆర్ మోర్ కంఫర్టబుల్, మోర్ హ్యాపీ అండి. అది కాకుండా 100% జాబ్ కూడా వీళ్ళు ఇంటర్న్షిప్స్ ఎక్కువ చేయడం మూలంగా జాబ్ అన్నది 100% వస్తుంది, ప్లస్ చాలా మంచి జీతాలతో వస్తుందండి. సో ఆల్రెడీ క్లాసెస్, ఓరియంటేషన్ క్లాసెస్ స్టార్ట్ అయిపోయినాయండి. మీ సిస్టర్ వాళ్ళ బాబుని కనుక జాయిన్ చేయాలనుకుంటే మాత్రం వీలైనంత తొందరగా కాలేజీకి తీసుకొచ్చి అడ్మిషన్ తీసుకునే ప్రాసెస్ అంతా తెలుసుకుని అడ్మిషన్ తీసుకోండి. ఎవ్రీ డే ఇస్ వెరీ ఇంపార్టెంట్ అండి. ఎందుకంటే వీళ్ళకి మంచి పర్సనాలిటీ డెవలప్మెంట్, మంచి కమ్యూనికేషన్ స్కిల్స్ ఇవన్నీ నేర్పిస్తారు ఓరియంటేషన్ క్లాసెస్లో. సో ఇవన్నీ అసలు మిస్ అవ్వకూడదండి, వీలైనంత తొందరగా తీసుకురండి. రైట్, మరో కాల్ ఉన్నారండి. వనజ గారు. వనజ గారు హలో. యా నమస్తే వనజ గారు. హలో సార్, నమస్తే అండి. నమస్తే. నేను ఆల్రెడీ ఒకసారి మీతో మాట్లాడాను సార్. మా పాప నీట్ రాసింది సార్. ఓకే అండి. రిజల్ట్ కోసం వెయిట్ చేసామండి. ఓకే అండి.
సరే ర్యాంక్ చాలా పెద్దది వచ్చింది సార్, సన్ కాలేజ్ లో ఫుల్ టైం జాయిన్ చేద్దాం, సీట్లు ఉన్నాయా సార్, రమ్మంటారా? తప్పకుండా అండి, మీరు వీలైనంత తొందరగా రావచ్చండి. ఇప్పుడు ఈ నీట్ వచ్చినాక రిజల్ట్స్ వచ్చినాక చాలా మంది పిల్లలు అంటే ఎంబీబీఎస్ లో సీట్ రాని పిల్లలు అంటే ఎందుకంటే కాంపిటీషన్ అందరు పిల్లలు చాలా బాగా చదువుతారండి, కానీ కాంపిటీషన్ ఎక్కువ ఉండటం మూలంగా సీట్స్ తక్కువ ఉండటం మూలంగా అందరికి ఎంబీబీఎస్ లో సీట్స్ రావు. అలాంటి పిల్లలు ఇంకొక వన్ ఇయర్ వేస్ట్ చేసుకోకుండా లేకపోతే ఎక్కడ డిస్టర్బ్ అవ్వకుండా ఎడ్యుకేషన్ నుంచి డిస్టర్బ్ అవ్వకుండా డిప్రెస్ అవ్వకుండా ఎక్కడా కూడా వాళ్ళు అంటే వాళ్ళ ఫ్యూచర్ పాడైందని అసలు ఆలోచించక్కర్లేదండి. వీళ్ళకి కూడా డాక్టర్స్ లాగానే హాస్పిటల్స్లో జాబ్లు ఇప్పించే బాధ్యత మాది, అలాగే ఫార్మసిటికల్ కంపెనీస్లో జాబ్స్ ఇప్పించే బాధ్యత మాది. వీళ్ళకి ఎక్కడ వర్క్ చేయాలనుకుంటే అక్కడ వర్క్ చేపించే వర్క్ ఇప్పించే బాధ్యత మేము తీసుకుంటామండి. బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కానీ, బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ కానీ, రెండు కోర్సెస్లో ఏది ఇంట్రెస్ట్ ఉంటే కనుక ఆ కోర్సులో జాయిన్ అవ్వచ్చు. విశాఖపట్నంలో జాయిన్ అవ్వాలనుకుంటే ఆంధ్ర యూనివర్సిటీ అఫిలియేటెడ్ అండి, అక్కడ ఫీజు రీఎంబర్స్మెంట్ హాస్టల్ ఫీజు రీఎంబర్స్మెంట్ కూడా వస్తుంది. అంటే అర్హులైన పిల్లలందరికీ కూడా ఎస్టీ ఎస్సీ బీసీ మైనారిటీ వాళ్ళకి, అలాగే వైట్ కార్డు ఉన్న వాళ్ళకి, అలాగే హైదరాబాద్లో అయితే కనుక ఉస్మానియా యూనివర్సిటీ అఫిలియేటెడ్ ఇక్కడ కూడా మీకు ఫీజు రీఎంబర్స్మెంట్లో అవకాశం ఉంది, స్కాలర్షిప్ అవకాశం చాలా ఎక్కువ ఉందండి. 90% అబవ్ వచ్చిన వాళ్ళకి 50,000 నుంచి 1,00,000 దాకా స్కాలర్షిప్స్ ఇస్తామండి, అలాగే 80% వచ్చిన వాళ్ళకి 25,000 నుంచి 50,000 దాకా స్కాలర్షిప్స్ కూడా అవైల్ చేసుకో, అలాగే బ్యాంక్ లోన్స్ కూడా మీకు వస్తాయి పిల్లలకి. బ్యాంక్ లోన్స్ కూడా ఏంటంటే పిల్లలు చదువు పూర్తి అయిపోయినాక వాళ్ళు ఉద్యోగాలు చేసుకునేటప్పుడు వాళ్ళే ఈఎంఐ రూపంలో వాళ్ళు బ్యాంక్ లోన్స్ క్లియర్ చేసుకోవచ్చు, పేరెంట్స్ మీద ఎలాంటి బర్డెన్ కూడా పడదు చదువుకుంటాకి. ఇవన్నీ ప్రొఫెషనల్ ప్రోగ్రామ్స్, అంటే ప్రొఫెషనల్ ప్రోగ్రామ్స్ అంటే చదువు పూర్తవగానే ఉద్యోగం వచ్చే ప్రోగ్రామ్స్ అండి. సో 80% సన్ ఇంటర్నేషనల్ చదివితే 100% జాబ్ గ్యారంటీ కాబట్టి మీరు 80% జాయిన్ అయినాక 3 ఇయర్స్ కంప్లీట్ అవ్వగానే 80% మీ పాపకి ఉద్యోగం వచ్చే బాధ్యత ఇప్పించే బాధ్యత మేమే తీసుకుంటాం. కాకపోతే మీ వైపు నుంచి మీరు చేయాల్సింది రెగ్యులర్గా పిల్లలు కాలేజ్కి వస్తున్నారా లేదా, మినిమం 85% అటెండెన్స్ మెయింటైన్ చేస్తున్నారా లేదా అన్నది మాత్రం మీరు గమనించి ఆ 85% అటెండెన్స్ మెయింటైన్ చేస్తే మాత్రం భవిష్యత్ చాలా ప్రమాణంగా ఉంటుంది సార్. ముఖ్యంగా ఈ సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న స్టూడెంట్స్కి అసలు ఎటువంటి కోర్సెస్ ఆఫర్ చేస్తుంది సన్ ఇంటర్నేషనల్? సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్లో ఇందాక నేను చెప్పినట్టు 2 డిగ్రీ ప్రోగ్రామ్స్ అండి, ఇది ఉస్మానియా యూనివర్సిటీ ఫిలేట్ హైదరాబాద్లో, అలాగే విశాఖపట్నం అయితే కనుక ఆంధ్ర యూనివర్సిటీ ఫిలేట్. బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ ఇట్స్ రెగ్యులర్ 3 ఇయర్స్ డిగ్రీ ప్రోగ్రామ్ అండి, అలాగే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ ఇది కూడా 3 ఇయర్స్ డిగ్రీ ప్రోగ్రామ్. 6 సెమిస్టర్స్ ఉన్నాయండి, 6 సెమిస్టర్స్లో వీళ్ళు మంచి సైన్స్ సబ్జెక్ట్స్ నేర్చుకుంటారు. చాలామంది నీట్లో ఎగ్జామ్స్ రాసిన వాళ్ళు, చాలామంది స్కోర్ రాని వాళ్ళు, చాలామంది వాళ్ళ రోజున పిల్లలు వచ్చి జాయిన్ అవుతూ ఉన్నారు. ఎందుకంటే వీళ్ళకి డాక్టర్ కాకపోయినా డాక్టర్ అండ్ సొసైటీలో పిలవబడతారు, బికాస్ దే విల్ బీ వర్కింగ్ ఇన్ హాస్పిటల్స్, దే విల్ బీ వర్కింగ్ ఇన్ ఫార్మసిటికల్ కంపెనీస్, దే విల్ బీ వేరింగ్ ఆప్రాన్స్, దే విల్ బీ హ్యావింగ్ స్టెటోస్కోప్, ఈ పేషెంట్స్తో ఇంటరాక్ట్ అవుతూ ఉంటారు. కాబట్టి వీళ్ళకి సొసైటీలో డాక్టర్ గారు అని పిలువబడతారు, అలాగే డాక్టర్ గారు సంపాదించినంత ఈక్వల్గా సోషల్ స్టేటస్ సంపాదించగలుగుతారు, అలాగే ఫైనాన్షియల్ స్టేటస్ కూడా సంపాదించగలుగుతారండి. ఓ 3-4 ఇయర్స్ వర్క్ చేసినాక, ఒక మంచి ఆర్గనైజేషన్లో వర్క్ చేసినాక వీళ్ళు కావాలంటే సొంతగా ప్రాక్టీస్ కూడా చేసుకోవచ్చు క్లినిక్స్ పెట్టి, అలాగే క్లినిక్స్ పెట్టి ప్రాక్టీస్ చేసుకున్నప్పుడు కూడా కొంచెం లక్షల్లో జీతాలు సంపాదించుకోవచ్చు. అలాగే వాళ్ళ రోజున చాలామంది అంటే ఫిలిం స్టార్స్, అలాగే స్పోర్ట్స్ పీపుల్, ముఖ్యంగా వీళ్ళు పర్సనల్ డైటీషియన్స్ కావాలని కోరుకుంటున్నారండి. ఇలా ఫుడ్ అండ్ న్యూట్రిషన్ చేసిన వాళ్ళు కానీ, లేకపోతే హోటల్ మేనేజ్మెంట్ చేసిన వాళ్ళు కానీ ఇలాగ వీళ్ళు పర్సనల్గా డైటీషియన్స్ కింద పెట్టుకుంటున్నారు. అలా పెట్టుకున్నప్పుడు కొన్ని లక్షల్లో జీతాలు ఇస్తున్నారండి. అది కూడా తర్వాత పెద్ద పెద్ద హెల్త్ ఆర్గనైజేషన్స్ లైక్ హెల్త్ ఆర్గనైజేషన్స్ కానీ, లేకపోతే హెల్త్ డిపార్ట్మెంట్స్ కానీ, ఇలాంటి వాళ్ళు కూడా చాలామంది ఇలా ఉద్యోగాలు ఇస్తున్నారు. గవర్నమెంట్ సెక్టర్స్ అన్నింటిలో కూడా ఉద్యోగాలు వచ్చే అవకాశాలు ఉన్నాయి. అలాగే వీళ్ళు పై చదువులు ఎక్కడికి చదవాలన్నా కానీ వీళ్ళు అఫిలియేటెడ్ యూనివర్సిటీస్ నుంచి సర్టిఫికేట్ వస్తుంది కాబట్టి వీళ్ళు ఎక్కడికైనా వెళ్ళి విదేశాలకు కూడా వెళ్ళి చదువుకోవచ్చు, విదేశాల్లో ప్లేస్మెంట్స్ కూడా వస్తాయండి. చాలా బ్రహ్మాండంగా ఉంటాయండి ఈ రెండు ప్రోగ్రామ్స్ సైన్స్ బ్యాక్గ్రౌండ్ ఉన్నవాళ్ళకి. మరో కాల్ ఉన్నారండి, రాజేష్ గారు. రాజేష్ గారు మీ డౌట్ ఏంటో అడగండి. శ్రీకాంత్ గారు నమస్తే అండి. డెఫినెట్ గా అండి, ఎంపీసీ చదివినా బైపీసీ చదివినా కానీ పిల్లలు ఎవరైనా కానీ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చదవచ్చు అండి. ఇది సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న పిల్లలకి మోర్ ఎలిజిబుల్ అనమాట, వాళ్ళు ఇంకా బాగా రాణించగలుగుతారు. బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చదివితే ఇప్పుడు నేను చెప్పాను ఎక్కడెక్కడ ఉద్యోగాలు వచ్చే అవకాశాలు ఉన్నాయి, ఆ ఉద్యోగాలు ఇప్పించే బాధ్యత అంటే 85% అటెండెన్స్ మెయింటైన్ చేసే స్టూడెంట్ ఫస్ట్ అటెంప్ట్లో సబ్జెక్ట్స్ అన్ని పాస్ అయితే కనుక 100% ప్లేస్మెంట్స్ సన్ ఇంటర్నేషనల్ ఇప్పిస్తుంది అండి. ఒక్క మన ఇండియాలోనే కాదు, అబ్రాడ్ ప్లేస్మెంట్స్ కూడా ఇప్పించే బాధ్యత కూడా మేము తీసుకుంటాం. అందుకే మేము ఫ్రీగా ఒక ఇంటర్నేషనల్ స్టడీ టూర్ కూడా మేము మన దగ్గర చదివే పిల్లలందరికీ కూడా మేము ప్రొవైడ్ చేయడం జరుగుతుంది. ఎందుకంటే చదువుకునేటప్పుడే పాస్పోర్ట్ ఉండి, ఆ పాస్పోర్ట్లో వీసా వచ్చి స్టాంపింగ్ అయితే కనుక వాళ్ళకి కోర్స్ కంప్లీట్ అయిపోయినాక ఉద్యోగం ఇంటర్నేషనల్ ప్లేస్మెంట్ రావడం కూడా చాలా ఈజీ అవుతుందండి. సో అందుకని వాళ్ళ రోజున దుబాయ్ కానీ సింగపూర్ కానీ ఇలాంటి ప్లేసెస్లో కూడా ఉద్యోగాలు వచ్చే అవకాశాలు చాలా ఎక్కువ ఉన్నాయండి. బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేయడం మూలంగా డైటీషియన్స్గా చాలా బ్రహ్మాండంగా డైటిక్స్ చదువుతారు కాబట్టి డైటీషియన్స్గా చాలా బ్రహ్మాండంగా రాణిస్తారండి. రైట్, ఎంబీఏ బీ
వెల్కమ్ బ్యాక్ సార్. ఇందాక అనుకున్నట్టు ఎంబీఏ బీబీఏ చేస్తే అసలు ఎట్లాంటి అవకాశాలు ఉన్నాయి, ఇంకా ఎటువంటి డిగ్రీ కోర్సెస్ ఉన్నాయి మీ దగ్గర? అసలు మన దగ్గర ఇందాక నేను చెప్పినట్టండి బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ, అలాగే బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అని చెప్పి చాలా మంచి ప్రోగ్రామ్ ఉంది. ఇది కూడా హోటల్ మేనేజ్మెంట్ చేద్దాం అనుకున్న పిల్లలకి డిగ్రీలో ప్రోగ్రామ్ అండి. ఈ ప్రోగ్రామ్లో కరికులంలో చిన్న డిఫరెన్స్ ఏంటంటే 2 ఇయర్స్ మన దగ్గర చదువుకుంటారు, లాస్ట్ 1 ఇయర్ కంపల్సరీగా సింగపూర్ పంపిస్తామండి పిల్లల్ని ఎక్స్చేంజ్ ప్రోగ్రామ్ కింద. అక్కడ 6 మంత్స్ చదువుకుని 6 మంత్స్ ఇంటర్న్షిప్ చేస్తారు. ఇంటర్న్షిప్ అంటే ట్రైనింగ్ అండి. ఆ ట్రైనింగ్ చేసేటప్పుడు పిల్లలకి 7-స్టార్ హోటల్స్ అలాగే 5-స్టార్ హోటల్స్, 5-స్టార్ డీలక్స్ హోటల్స్ వర్క్ చేస్తారు కాబట్టి వాళ్ళకి 4 లక్షల నుంచి 5 లక్షల రూపాయల దాకా సంపాదించే అవకాశం కూడా మనం కల్పించడం జరుగుతుంది. కానీ ఈ కోర్స్ చేయడం అన్నది కొంచెం కష్టమైందండి, ఎందుకంటే చాలా స్టూడ్గా ఉండాలి, చాలా షార్ప్గా ఉండాలి స్టూడెంట్, చాలా కాన్ఫిడెన్స్ లెవెల్స్ చాలా విపరీతంగా ఉండాలి, అలాగే కమ్యూనికేషన్ స్కిల్స్ చాలా బాగుండాలి పిల్లలకి. అలాగే వాళ్ళు చదువుకున్నంత కాలం అనమాట 2 ఇయర్స్ మన దగ్గర చదువుకున్నంత కాలం చాలా బ్రహ్మాండంగా ట్రైన్ అవ్వాల్సిన అవసరం ఉందండి. అలాగే వాళ్ళకి ఇండస్ట్రియల్ ట్రైనింగ్ బ్రహ్మాండంగా చేయాల్సిన అవసరం కూడా ఉంది. అలా చేసిన పిల్లలు ఇలాంటి కోర్సెస్లో బ్రహ్మాండంగా సక్సెస్ అవుతారు. సక్సెస్ అవటమే కాదండి, కోర్స్ కంప్లీట్ అవ్వగానే వాళ్ళకి ఇంటర్నేషనల్ ప్లేస్మెంట్ రావడం కూడా చాలా ఈజీ అవుతుందండి. సో అందుకనే బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అన్న ప్రోగ్రాము చాలా మంది ఎక్కువగా ఆప్ట్ చేసుకుంటూ ఉంటారు. కానీ ఆప్ట్ చేసుకున్నాక ఫైనల్ సెమిస్టర్కి వచ్చేపాటికి వాళ్ళకి ఏంటంటే చాలా వరకు కొంచెం కష్టంగా అనిపిస్తుంది. ఎందుకంటే ట్రైనింగ్ అన్నది అంత ఈజీ కాదండి. డేకి 8 అవర్స్ నుంచి 10 అవర్స్ దాకా ట్రైనింగ్ పీరియడ్ ఉంటుంది. ఆ ట్రైనింగ్లో కూడా చాలా హార్డ్ వర్క్ ఉంటుంది, అలాగే చాలా ఎక్కువగా నుంచుని వర్క్ చేసాల్సిన అవసరం ఉంటుంది అన్నమాట. సో అక్కడ సక్సెస్ రేట్ రావాలి అంటే మాత్రం ఫస్ట్ 2 ఇయర్స్ చాలా కష్టపడి వర్క్ చేయాల్సిన అవసరం, చదువుకోవాల్సిన అవసరం, అలాగే రెగ్యులర్గా కాలేజ్కి రావాల్సిన అవసరం ఉంది. సో బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అనేది చాలా మంచి ప్రోగ్రామ్ అండి. అలాగే మనకి ఇందాక నేను చెప్పినట్టు బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అన్న ప్రోగ్రామ్ ఉంది. అలాగే అన్నిటికంటే బీబీఏ అని చెప్పి బ్యాచిలర్స్ అండ్ బిజినెస్ అడ్మినిస్ట్రేషన్ మేనేజ్మెంట్ ప్రోగ్రామ్ ఉందండి. ఇది టోటల్గా 6 సెమిస్టర్స్, ఇది కూడా డిగ్రీ ప్రోగ్రాము, 3 ఇయర్స్ డిగ్రీ ప్రోగ్రామ్. ఇది చాలా మంచి బిజినెస్ పీపుల్ని తయారు చేయడంలో చాలా బాగుంటుందండి ఈ ప్రోగ్రాము. ఈ ప్రోగ్రామ్ చదవటం మూలంగా చాలామంది స్టార్టప్ కంపెనీ స్టార్ట్ చేస్తారు, అలాగే బిజినెస్లు స్టార్ చేస్తారు, బ్రహ్మాండంగా సెటిల్ అయ్యి వాళ్ళు 10 మంది దగ్గర నుంచి 20 మంది, 30 మంది, అలాగే 100 మంది దాకా ఎంప్లాయ్మెంట్ కూడా క్రియేట్ చేస్తారు. వాళ్ళు మన సొసైటీకి కూడా చాలా ఉపయోగపడతారండి. వీళ్ళు మంచి లీడర్షిప్ క్వాలిటీస్ పెరుగుతాయి, ఈ టీమ్ లీడింగ్ కెపాసిటీస్ పెరుగుతాయి, అలాగే చాలా మంచి బిజినెస్ పీపుల్గా బాగా ఎదుగుతారనమాట. సో ఈ కోర్సు మనం ఆఫర్ చేయడం జరుగుతుందండి. ఇది కూడా సేమ్ యూనివర్సిటీస్ నుంచే, ఆంధ్ర యూనివర్సిటీ ఉస్మానియా యూనివర్సిటీ. అలాగే ఈ కోర్స్ కంప్లీట్ అయిపోయినాక ఎంబీఏ చదవాలనుకున్న పిల్లలు హోటల్ మేనేజ్మెంట్ కంప్లీట్ అయిపోతే ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ టూరిజం చదవచ్చు, అలాగే బీబీఏ అయిపోయిన పిల్లలు ఎంబీఏ జనరల్ ఎంబీఏ చదవచ్చు, ఫైనాన్స్, హెచ్ఆర్, మార్కెటింగ్, ఐటీ స్పెషలైజేషన్తో. దాంట్లో డ్యూయల్ స్పెషలైజేషన్ చేసే అవకాశం కూడా మేము కల్పించడం జరుగుతుందండి. సో డ్యూయల్ స్పెషలైజేషన్ చేసి కూడా పిల్లలు బాగా సెటిల్ అవ్వచ్చు. సో ఏ కోర్స్ చదివినా కానీ సన్ ఇంటర్నేషనల్లో చదివిన పిల్లలందరికీ కూడా 100% ప్లేస్మెంట్ అన్నది మాత్రం గ్యారంటీగా ఇవ్వడం జరుగుతుంది. ఇప్పటిదాకా 20,000 మంది పైగా స్టూడెంట్స్ పాస్అవుట్ అయ్యి బయటకు వెళ్తే అందరికీ కూడా 100% ప్లేస్మెంట్ ఇవ్వడం జరిగిందండి. ఎవరైతే 85% అటెండెన్స్ మెయింటైన్ చేసి, ఎవరైతే ఫస్ట్ అటెంప్ట్లో సబ్జెక్ట్స్ అన్నీ క్లియర్ చేశారో వాళ్ళందరికీ కూడా మేము 100% ప్లేస్మెంట్ ఇవ్వడం జరిగింది. అలాగే ఇప్పుడు చదువుతున్న 5,000 మంది 5,000 చిల్లర స్టూడెంట్స్ కూడా మేము 100% ప్లేస్మెంట్ ఇస్తున్నాం. లాస్ట్ 1 ఇయర్ కొంచెం ఇంటర్నేషనల్ ప్లేస్మెంట్స్ కొంచెం ల్యాక్ అయింది బికాస్ ఆఫ్ పాండమిక్, బట్ ఇప్పుడు మళ్ళీ అన్నీ రెడీ అయిపోయినాయి. అన్ని కంట్రీస్ కూడా దే ఓపెనింగ్ అప్, అన్ని కంట్రీస్ నుంచి మాకు ఆఫర్స్ వస్తున్నాయి స్టూడెంట్స్ కావాలి అని చెప్పి. ఇవాళ రోజున బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అవ్వచ్చు, బీఎస్సీ హోటల్ మేనేజ్మెంట్ అవ్వచ్చు, బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ అవ్వచ్చు, అలాగే బీబీఏ పిల్లలకి, ఎంబీఏ పిల్లలకి, అందరికీ ఆపర్చునిటీస్ ఉన్నాయని ఇంటర్నేషనల్ ఆపర్చునిటీస్. ద ఓన్లీ థింగ్, వీళ్ళు స్కిల్స్ బాగా డెవలప్ చేసుకోవాలి చదువుకునేటప్పుడు. దానికోసమే మేము అడిగేది 85% అటెండెన్స్ మెయింటైన్ చేయమని అడుగుతాం. రైట్, మరో కాల్ ఉన్నారండి. శామ్యూల్ గారు, శామ్యూల్ గారు మీ డౌట్ ఏంటో అడగండి. సార్ నమస్తే. సార్ నమస్తే శామ్యూల్ గారు. సార్ ఆల్రెడీ మా బాధితుడు బీచ్ఎం సిటీ చేసాం సార్. ఏం చదువుతున్నాడండి? బీచ్ఎం సిటీ హోటల్ మేనేజ్మెంట్ చేసాం సార్. ఓకే అండి. అయితే ఒకటి ఏంటంటే మాది పల్లెటూరు విలేజ్, చిన్న విలేజ్ సార్, పల్లెటూరు విలేజ్. ఓకే అండి. సార్ అయితే హోటల్ మేనేజ్మెంట్ అలా కొద్దిగా అందరు కూడా కొద్దిగా ఏం స్టడీ, దానికి అంత ఫీజు అవసరమా, ఎందుకు చదివిస్తామని చాలా మంది అప్సెట్ అవుతుంది. మా బాబు ఇంటికి వచ్చినప్పుడు కొద్దిగా డిసప్పాయింట్ అవుతుంది సార్. ఓకే అండి. అయితే ఇక్కడ ఏంటంటే సార్, ఇప్పుడు మేము మా బాబు మేము ఒకటి అంటే ఫుడ్ అండ్ టెక్నాలజీ చేయించాలనుకుంటున్నాం సార్. ఇప్పుడు బీచ్ఎం సిటీ ఇప్పుడు ఫైనల్, ఇప్పుడు ఇప్పుడు మా బాబు ఫైనల్ ఇయర్ సార్, ఫుల్ ఇయర్ అయితే అయిపోతుంది సార్. ఓకే అండి. ఇప్పటి వరకు ఆ సబ్జెక్ట్ అన్ని కూడా క్లియర్ సార్. ఓకే అండి. ఈ 6 మంత్ ట్రైనింగ్ అయితే డిగ్రీ కంప్లీట్ అయ్యి సార్ బీచ్ఎం సిటీ. ఓకే అండి. పినాకిలో చేస్తాం సార్ ప్రస్తుతానికి మా బాబు. ఓకే అండి. ఇప్పుడు మేము మా ఫ్యామిలీ వాళ్ళు తీసుకుంటే ఫుడ్ అండ్ టెక్నాలజీ చేస్తే బీఎస్సీ ఫుడ్ అండ్ టెక్, మా బాబు ఇంటర్లో బీఏ బైపీసీ సార్. ఓకే అండి.
అయితే ఇప్పుడు మా బాబు ఏది తీసుకుంటే బాగుంటది, మీరు అందులో నెక్స్ట్ ఇయర్ ఎట్లా వస్తే బాగుంటది ఫ్యూచర్ సెట్ అయితే మీకు అభిప్రాయం తెలుస్తాం ఫోన్ చేసాం సార్. ఓకే అండి. బాబు చదివిన కాలేజ్ మంచి కాలేజ్ అండి, డెఫినెట్ గా మంచి కాలేజ్. బాబు ఎక్కడ కూడా ఇబ్బంది పడ్డాను నేను అనుకుంటున్నాను. ఎందుకంటే బాబుకి మనం ఏంటంటే మీరు ఒక ఊరు నుంచి మీరు హైదరాబాద్ పంపించి మీరు ఇక్కడ కాలేజ్లో జాయిన్ చేశారు. ఆ కాలేజ్ చాలా మంచి కాలేజ్, రెప్యూటెడ్ కాలేజ్ అండి. డెఫినెట్గా బాబు రెగ్యులర్గా కాలేజ్కి వెళ్తున్నాడా లేదా అటెండెన్స్ ఎలా మెయింటైన్ చేస్తున్నాడు అన్నది కనుక మనం చూసుకుని ట్రాక్ చేసుకుంటే కనుక మనకి బాబుకి అన్ని విధాలా మనం మంచి చేసిన వాళ్ళం అవుతాం. ఎందుకంటే రెగ్యులర్గా కాలేజ్కి వెళ్ళినప్పుడే కాలేజ్ వాళ్ళైనా కానీ ఇన్పుట్స్ ఇవ్వగలుగుతారు, మంచి అకాడమిక్స్ ఇవ్వగలుగుతారు, మంచి పర్సనాలిటీ డెవలప్ చేయగలుగుతారు, అలాగే మంచి ప్రాక్టికల్స్ నేర్పించగలుగుతారండి. ఎప్పుడైతే బాబు కాలేజీకి రావటం తగ్గిస్తాడో అప్పుడే బాబుకి అన్నీ కూడా కొంచెం ల్యాకింగ్ అవుతుంది అనమాట. ఇంపార్టెంట్గా హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలకి కమ్యూనికేషన్ స్కిల్స్ అనేది బాగా ఇంప్రూవ్ అవ్వాలండి. కమ్యూనికేషన్ స్కిల్స్ ఇంప్రూవ్ అవ్వాలంటే రెగ్యులర్గా క్లాసెస్కి వచ్చి టీచర్స్తోనూ వాళ్ళ పక్కన ఉన్న స్టూడెంట్స్తోనూ రెగ్యులర్గా ఇంగ్లీష్ ప్రాక్టీస్ చేస్తూ ఉండాలి, క్లాసులు వింటూ ఉండాలి అనమాట. అది ఎప్పుడు కూడా లైబ్రరీలో కూడా కూర్చొని పుస్తకాలు కూడా చదువుతూ ఉండాలి. అలాంటి పిల్లలు బాగా రాణిస్తారు. సో మీరు అనుకున్నట్టు హోటల్ మేనేజ్మెంట్ చదివాడు, ఇప్పుడు ఫుడ్ అండ్ టెక్నాలజీ హోటల్ మేనేజ్మెంట్లో మాకు అంత బాగా రాణించలేదు కాబట్టి ఫుడ్ టెక్నాలజీ చదివితే కనుక బాగా రాణిస్తాడని చెప్పి అనుకుంటున్నారు. అలాని కాదండి, బీఎస్సీ హోటల్ మేనేజ్మెంట్ చదివినా కానీ టెక్నాలజీ చదివినా కానీ బ్రహ్మాండంగా రాణిస్తారు. కాకపోతే బాబు ఆ సబ్జెక్ట్స్ నేర్చుకుంటున్నాడా లేదా అన్నది మనం గమనించాల్సిన అవసరం ఉందండి. మార్కులు ఎన్ని వస్తున్నాయి, అలాగే కమ్యూనికేషన్ స్కిల్స్ ఎలా పెరుగుతున్నాయి, అలాగే రెగ్యులర్గా కాలేజ్కి వెళ్తున్నాడా లేదా, ఇవన్నీ కూడా మనం మానిటర్ చేసుకుంటే మాత్రం బ్రహ్మాండంగా సెటిల్ అవుతాడండి. డెఫినెట్గా హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలు ఫుడ్ టెక్నాలజీ చేస్తే బ్రహ్మాండంగా రాణిస్తారు, దాంట్లో డౌటే లేదండి. మీరు కూడా ఆ కోర్స్ వైపు మక్కువ చూపించండి. కానీ హోటల్ మేనేజ్మెంట్ చేసి మా బాబు కొంచెం ఇబ్బంది పడ్డాడు అన్నది మాత్రం మీరు అనుకోవద్దు. అది కాలేజ్ మూలంగా అవ్వదండి. ఏ కాలేజ్ అయినా కానీ బ్రహ్మాండంగా పాఠాలు చెప్పడానికి, బ్రహ్మాండంగా ప్లేస్మెంట్స్ ఇవ్వడానికి ఉంటాయి. అలాంటి కాలేజ్లోనే మీరు జాయిన్ చేశారు, కాకపోతే మనం జాగ్రత్తగా ట్రాక్ చేసుకోవాల్సిన అవసరం ఉందండి. రైట్, మరో కాల్ ఉన్నారండి. ప్రసన్న గారు. ప్రసన్న గారు నమస్తే. డౌట్ ఏం కాదు సార్, నేను తాలకొల్ల నుంచి వెచ్చిపేట నుంచి కాల్ చేస్తున్నాను సార్. చెప్పండి ప్రసన్న గారు. నేను డిగ్రీ కంప్లీట్ చేశాను. ఓకే అండి. డిగ్రీ కంప్లీట్ చేశాను సార్. నేను ఎంబీఏ చేద్దామని అనుకుంటున్నాను. ఆ కోర్స్ గురించి స్పెషలైజేషన్స్ ఏమున్నాయి కాలేజ్లో అని చెప్పి ఒకసారి కనుక్కున్నాను చెప్పాను సార్. ఓకే అండి. ప్రసన్న గారు, మన దగ్గర ఎంబీఏ ప్రోగ్రామ్ ఏంటంటే 4 సెమిస్టర్స్ ఉంటాయండి. 4 సెమిస్టర్స్లో ఫస్ట్ 2 సెమిస్టర్స్ అన్ని కామన్ సబ్జెక్ట్సే ఉంటాయన్నమాట, మేనేజ్మెంట్ సబ్జెక్ట్స్ అన్నీ కూడా. సో ఈ సబ్జెక్ట్స్ ఏంటంటే ఫస్ట్ 2 సెమిస్టర్స్ కంప్లీట్ అయిపోయినాక 3rd సెమిస్టర్కి వచ్చినాక స్పెషలైజేషన్స్ ఉంటాయి. స్పెషలైజేషన్స్ వచ్చి హెచ్ఆర్, మార్కెటింగ్, ఫైనాన్స్, ఐటీ. 4 స్పెషలైజేషన్స్లో మీరు కాంబినేషన్ ఆఫ్ 2 మీరు తీసుకోవచ్చండి. ఆ స్పెషలైజేషన్స్ తీసుకున్నాక మీకు ఆ స్పెషలైజేషన్స్ సంబంధించిన ఆర్గనైజేషన్స్లో మీకు ఇంటర్న్షిప్ పెడతాం. అంటే 3rd సెమిస్టర్ నుంచి మీరు కాలేజీకి 2 రోజులు మాత్రమే వస్తారు, ఫ్రైడే సాటర్డే మాత్రమే వస్తారు. మండే, ట్యూస్డే, వెన్స్డే, థర్స్డే మీరు ఎక్కడ ఏ ఆర్గనైజేషన్ అయితే కోరుకుంటున్నారో ఆ ఆర్గనైజేషన్లో మీకు ఇంటర్న్షిప్ పెడతాం. ఆ ఇంటర్న్షిప్ పెడతాం మూలంగా మీకు నెలకి 15,000 నుంచి 20,000 రూపాయల దాకా స్టైఫండ్ వస్తుంది, ప్లస్ ఎక్స్పీరియన్స్ సర్టిఫికేట్ వస్తుంది, ఎక్స్పీరియన్స్ వస్తుంది, ప్రాక్టికల్ ఎక్స్పీరియన్స్ వస్తుంది, ఎక్స్పోజర్ వస్తుంది, మీ కాన్ఫిడెన్స్ లెవెల్స్ విపరీతంగా పెరుగుతాయి, అలాగే మీ కమ్యూనికేషన్ స్కిల్స్ విపరీతంగా పెరుగుతాయి. ఒక ఆర్గనైజేషన్ అంటే ఏంటి, ఆర్గనైజేషన్లో వర్క్ చేయడం ఎలాగా, దాని మెలకువలు ఎలాగా, ఇవన్నీ తెలుసుకోగలుగుతారు. అలా తెలుసుకున్నాక మీకు ఫోర్త్ సెమిస్టర్ అయ్యేపాటికి మీరు ఎక్కడైతే ఇంటర్న్షిప్ చేస్తున్నారో అదే ఆర్గనైజేషన్ మీకు 100% ఉద్యోగం ఇవ్వడానికి రెడీగా ఉంటుంది. మీకు బ్రహ్మాండంగా మీరు అక్కడ కనుక పర్ఫామ్ చేస్తే, లేని పక్షంలో మీకు ఆ ఆర్గనైజేషన్ నచ్చకపోయినా కానీ ఇంకా వేరే ఆర్గనైజేషన్స్లో మీకు ఉద్యోగాలు ఇప్పించే బాధ్యత కూడా మేము తీసుకుంటాం. మినిమం శాలరీ ఆఫ్ ఇయర్లీ 3 లాక్ రూపీస్తో మీకు శాలరీస్ ఇప్పించే బాధ్యత కాలేజ్ తీసుకుంటుందండి. సో మీరు ఇమీడియట్గా కాలేజ్కి వచ్చి అడ్మిషన్ ప్రాసెస్ గురించి తెలుసుకోండి. ఆల్రెడీ క్లాసెస్ స్టార్ట్ అయినాయి, ఓరియంటేషన్ క్లాసెస్, సబ్జెక్ట్ క్లాసెస్ కూడా తొందరలో స్టార్ట్ అయిపోతాయి. మీరు ఆడపిల్లలకి క్యాంపస్లోనే హాస్టల్స్ కూడా ఉన్నాయండి, మీరు హాస్టల్స్లో కూడా ఉండి మీరు చదువుకోవచ్చు, అన్ని విధాలా చాలా బాగుంటుందండి. రైట్, మరో కాల్ ఉన్నారండి. రఘురామ్ గారు. రఘురామ్ గారు సార్ నమస్కారం. సార్ నమస్తే. రఘురామ్ గారు సార్, మా బాబు డిగ్రీ ఫైనల్ ఇయర్ 2 పెండింగ్ ఉన్నాయి సార్. ఓకే అండి. ఈ నవంబర్లో ఎగ్జామ్స్ పెడతామని డిసెంబర్లో పోస్ట్ పోయింది అండి. ఓకే అండి. లైవ్లో చూస్తున్నా ఇంటర్మీడియట్ కూడా ఏదో మేనేజ్మెంట్ చేయొచ్చు అనేది చూసి ఫోన్ చేస్తున్నాను సార్. ఏ కోర్సు తీసుకోవచ్చు సార్ ఇంటర్మీడియట్ బేస్ మీద? ఇంటర్ బేసిస్గా అయితే కనుక మళ్ళీ డిగ్రీ చదవాల్సిన అవసరం ఉందండి. బాబు ఆల్రెడీ డిగ్రీలో ఇంకా 2 సబ్జెక్ట్స్ క్లియర్ చేస్తే డిగ్రీ అయిపోద్ది కాబట్టి, డిగ్రీ అయిపోయినాక ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం కానీ లేకపోతే ఎంబీఏ జనరల్ ఎంబీఏ కానీ చేస్తే బాగుంటుందని నా ఉద్దేశం అండి. ఎందుకంటే మళ్ళీ డిగ్రీ చదవటం అన్నది మళ్ళీ 3 సంవత్సరాలు మళ్ళీ డిగ్రీ చదవాలి, మళ్ళీ డబ్బులు ఖర్చు పెట్టాలి, టైం కూడా 3 ఇయర్స్ అంటే కనుక ఇప్పుడు ఆల్రెడీ బాబుకి 3 ఇయర్స్ డిగ్రీ అయింది కాబట్టి 21 ఉంటుంది, మళ్ళీ డిగ్రీ అయ్యేపాటికి 25 వచ్చేస్తుంది కాబట్టి మళ్ళీ అప్పుడు మాస్టర్స్ చేయాలని ఆలోచన ఉంటే 27 ఇయర్స్ కంప్లీట్ అవుతుంది.
ఉంటుందండి. సో అందుకని చెప్పి నేను అనేది ఏంటంటే ఈ సంవత్సరం మీరు కాలేజీలో జాయిన్ చేసే బదులు డిసెంబర్లో జరిగే ఎగ్జామ్స్ మీద కాన్సన్ట్రేట్ చేసి బాబుకు ఆ టూ సబ్జెక్ట్స్ కంప్లీట్ చేసేసి నెక్స్ట్ ఏప్రిల్ మే నుంచి జరిగే అంటే ఒక కొత్త అకాడమిక్ ఇయర్ స్టార్ట్ అవుతుంది కాబట్టి అక్కడ మీరు ఎంబీఏ కానీ మాస్టర్స్లో ఏ కోర్స్ అయినా కానీ మీరు తీసుకుంటే అడ్మిషన్ తీసుకుంటే బాబుకు అక్కడ నుంచి టూ ఇయర్స్లోనే కంప్లీట్ అయిపోయి మాస్టర్స్ కంప్లీట్ అయిపోయి బ్రహ్మాండమైన ఉద్యోగాలు వస్తాయండి. బికాజ్ ఎప్పుడు కూడా ఉద్యోగాలు జాయిన్ అయినాక స్కిల్ ఎంత ఇంపార్టెంటో క్వాలిఫికేషన్ కూడా అంత ఇంపార్టెంట్ అండి. ఒక పది సంవత్సరాల తర్వాత సర్టిఫికేషన్ ఏముంది అంటే మాస్టర్స్ ఉందా లేదా అన్నది కూడా చాలా ఇంపార్టెంట్ ప్రమోషన్స్ అప్పుడు అలాగే శాలరీ హైక్స్ అప్పుడు. సో అందుకనే నేను అనేది ఏంటంటే అండి బాబుని డిగ్రీ కంప్లీట్ చేసేనివ్వండి, నెక్స్ట్ అకాడమిక్ ఇయర్లో మాస్టర్స్ జాయిన్ చేస్తే మంచిదని చెప్పి నా ఉద్దేశం అండి. సార్ ఫైనల్గా ఒక క్వశ్చన్ చెప్పండి, కొంచెం బ్రీఫ్గా మనకు టైం లేదు కాబట్టి, మిగతా కాలేజీలతో పోలిస్తే కనుక సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ని ఎందుకు సెలెక్ట్ చేసుకోవాలి? చాలా మంచి క్వశ్చన్ అడిగారండి. యాక్చువల్గా మా కాలేజీని ఎందుకు సెలెక్ట్ చేసుకోవాలి అని నేను చెప్పడానికి అంటే మా కాలేజీని జాయిన్ అవ్వమని నేను చెప్పనండి, కరికులం బాగుంది, నచ్చింది, బాగా హార్డ్ వర్క్ చేయగలుగుతాం, బాగా చదువుతో పాటు మేము ప్రాక్టికల్స్ బాగా నేర్చుకోగలుగుతాం, అలాగే వర్క్ను కూడా మేము చేయగలుగుతాము, ఇండస్ట్రీకి వెళ్ళి ఇంటర్న్షిప్ చేయగలుగుతాం అన్న పిల్లలు మాత్రమే మా దగ్గరికి రమ్మని చెప్పి మేము చెప్తాం జరుగుతుంది. అంటే రోజుకి 10 గంటల నుంచి ఆల్మోస్ట్ 12 గంటల సేపు చదువు, ప్రాక్టికల్స్, వర్క్ మూడింటిని బ్యాలెన్స్ చేసుకుంటూ స్టూడెంట్ ముందుకెళ్ళాలండి. కానీ ఇది చేయటం కొంచెం కష్టమైన పనే, ఫిజికల్గా కొంచెం కష్టం, టైర్డ్ అవుతారు, ఫిజికల్గా టైర్డ్ అవుతారు, అలాగే మెంటల్గా కూడా కొంచెం టైర్డ్ అవుతారు. అలాంటి పిల్లల్ని మనం బాగా ఎంకరేజ్ చేయాల్సిన అవసరం ఉంది. ఎందుకంటే ఈ వయసులో 18-19 ఇయర్స్లో డిగ్రీ చదువుకునేటప్పుడు వాళ్ళు చదువుతో పాటు ప్రాక్టికల్స్తో పాటు వర్క్ కూడా ఎలా చేయాలి, ఎలా ఆర్గనైజేషన్కి వెళ్ళి వర్క్ చేయాలి, రియల్ ప్రాక్టికల్గా వర్క్స్ ఎలా ఉంటాయి, ఈ ఆర్గనైజేషన్స్ ఎలా ఉంటాయి అని తెలుసుకుంటే వాళ్ళకి ఫ్యూచర్లో చాలా మంచి భవిష్యత్తు ఉంటుందండి. పక్క కాలేజీలో చదివిన స్టూడెంట్కి మన కాలేజీలో చదివిన స్టూడెంట్కి అదే డిఫరెన్స్ అవుద్ది. ఎప్పుడు కూడా 2 ఇయర్స్ హెడ్ ఉంటాడు, అంటే ప్రమోషన్స్ కానీ శాలరీ హైస్ కానీ స్టూడెంట్, మన స్టూడెంట్కి 2 సంవత్సరాలు ఎక్స్పీరియన్స్ ఉంటుంది కాబట్టి ముందుగా మన స్టూడెంట్కే ఏ ఆర్గనైజేషన్ అయినా కానీ హైక్స్, శాలరీ హైక్స్ కానీ ప్రమోషన్స్ కానీ ఇవ్వడానికి అవకాశాలు ఎక్కువ ఉంటాయండి. రైట్, థ్యాంక్ యూ వెరీ మచ్ శ్రీకాంత్ గారు. మొత్తంగా హోటల్ మేనేజ్మెంట్ చేస్తే కనుక స్టూడెంట్స్ భవిష్యత్తు ఏ విధంగా ఉంటుందని క్లియర్గా చెప్పినందుకు థ్యాంక్ యూ సార్. థ్యాంక్ యూ. ఇది వాటి దిక్సూచి చూస్తూనే ఉండండి ఏబిఎన్ ఆంధ్రజ్యోతి.